পানি পড়ে, দেখা যার ইন্ডিয়ার। ইয়াল্লা, গাছো লাগি দিব, ইয়া। চোখের সামনে মন আমার দেহ ঘড়ি, মন আমার দেহ ঘড়ি সন্ধান করি, কোন মিস্ত্রি বানাইয়াছে মন আমার দেহ ঘড়ি। ও একখান চাবি মাইরা, ও একখান চাবি মাইরা। হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russel's Vlog and Facebook page MD Rasel Ahmed. আশা করি আপনারা যে যাত বালা আছইন, আমি যে যাত বালা আছি। আজকে আমরা বাইশটিলা ভ্রমণর সেকেন্ড পার্ট বলতে মেইন প্লেসও গিয়া যে ভিডিওগুলা করছি, ও ভিডিওগুলা আপনার লগে আজকে শেয়ার করমু। তো আজকে আমরা প্রথমে একটা নৌকা ভাড়া করছি। নৌকা ভাড়া করতে গেছে গি 700-800 টেকার মতো। আর ওই নৌকা অইলো ইঞ্জিন চালিত নৌকা আর কি। আর আমরা যেহেতু এখানে ইঞ্জিন চালিত নৌকা, সবাই অলরেডি স্টাফ আর আমরা যারা ভাই ব্রাদার সকল আছইন, সবাই উঠি গেছইন, ভাবিও লগে উঠি গেছইন, সব উঠি গেছইন আর কি। তো মেহেদিরে কইলাম, "তুমি আমার ভিডিও করো।" আমি তো খালি ভিডিও করলাম সবর, আইবার সময় ভিডিও করলাম, আমার ভিডিও তো কেউ করে না। তো দুঃখর যন্ত্রণায় মেহেদিরে কইলাম আমার ভিডিও করার লাগি। তো মেহেদিয়ে বিকালকের সেই চমৎকার চমলক্ষ একটা ভিউ ক্যাপচার করছইন, খুব ভালা লাগছে। আর আজকের ওয়েদারটা আসলে সেই রকম আর কি, অনেক মজার একটা ওয়েদার আর কি। সান বলতে অনেক সুন্দর অইয়া আজকে লাস্ট পর্যায়ে আর কি গেছে আর কি। তো আমরা ওটা ক্যাপচার করছি, আর ইনোর মাঝে ফটোও তুলই, সবে সবার মতো করি ফটো তুলছইন, খুবই ভালা লাগছে। আর নদীর লাখান লাগে আর কি। ও একটা ব্রিজ দের, ব্রিজর দুই পাশে কুনু রাস্তা নাই। ইগু মনে হয় সরকারে শেখ হাসিনা করিয়া গেছইন মনে হয় ই ব্রিজটা, কুনু রাস্তা নাই, খালি ব্রিজ আছে। আর ওই দিকে নৌকা, সাজাইল নৌকা, ইটা আবার ভাড়া করতে পারবা, 200-250 টেকা যাইব, আপনারে দুই একটা চক্কর দিব। আর আমরা ই নৌকাটা রিজার্ভ করছি 1 ঘন্টার লাগি নৌকা যেটা। তো ও ব্রিজটা মনে হয় হাসিনা করিয়া গেছইন, যেহেতু রাস্তাঘাট নাই, খালি জোয়া আছে। তো ইনো ফটো, শাওন সাবে ফটো তুলিয়া দিরা ভাই আর ভাবিরে, যেহেতু ফটো তাইন সুন্দর তুলতা পারইন। আর ও দেখানি আকাশ দেখাইরাম, আকাশ না, সরি, সরি, ইনো একটা বিমান আইয়া, প্লেন আর কি, প্লেন আইয়া উপরে পড়ি যায়। তো আমরা ওটা ক্যাপচার করছি। ও সবে সবের অন্য একজন আছইন, লিডারও আছইন, আমরা একজন আওয়ামী লীগর লিডার লইয়া গেছি, সরি, বিএনপির এক লিডার লইয়া গেছি, ফাহিম আহমদ, তো ফাহিম চৌধুরী, ফাহিম চৌধুরী ভিডিও করিয়া দিরা সবে। তো আমি কইরাম, আমার কিতা কইরাম হুনো, মুখাইয়া কিতা পড়ছে। কোনটা পড়ছে? চাঁদ পড়ছে ইয়া। আর ভিউটা যত সামনে যাইরাম আর কি, যত সামনে দি নৌকা যার, অত ভিউটা আরো সুন্দর অইয়া ফুটের আর কি। ওদের আনি যারা সরাসরি আর কি প্লেসটাত গেছইন আর কি, আর ই ভিউটা পাইছইন, সান স্কাই এক লগে আর সুন্দর ওয়েদারটা পাইছইন, তাইলে বুঝতে পারবা সরাসরি একটা feelings, just wow, super. তো আমরা নৌকা ভ্রমণ করলাম, অনেকে গান গাইছি, মনে মনে গান গাইছি। পরে ভাইরে কইলাম, "আমরা একটা গান গাও ভাই।" ভাইয়ে রিকোয়েস্ট করলাম, ভাইয়ে পারে কইরা গলা বালা না, পরে গান গাইছইন আর কি, লাস্ট টাইমে আর কি, সন্ধ্যার টাইমে। আর ওই যে সুন্দর, আমরা যে নৌকা দি যাইরাম, নৌকা দি যাওয়ার পরে সাইডে যে বাড়ি, বাড়িগুলা যে সুন্দর লাগে, পানির মাঝে মনে হয় দ্বীপ একটা আছে, দ্বীপর লাখান লাগে তারা রাখে। ওই যে অনেকে নৌকা নিয়া ভ্রমণ করা, খালি আমরা না, অনেক আইছইন ইনো। ফ্রাইডে আর কি গেলে আপনারা তো জানরা বাইশটিল্লা লাস্ট পর্যায়ে ইনো কি রকম পর্যটন থাকে আর কি, পর্যটক অকল থাকে। তো দেরানি ভিউটা কি রকম লাগে আপনারা সরাসরি দেখলে কিন্তু আরো বেশি মজা লাগবো আপনারা, ইয়াম্মি লাগবো। তো সবে ফটো তুলরা, ভাবি আসিরা হয়তো কিছু মাতর ইনো মনে হয় এর লাগি। আর ইয়ে আছইন বাগনা শাহান, যে দেখছইন আপনারা ভিডিওর মাঝে বা ও মোটর ব্লগার্স তাইন যে বাউলি মারি আইছইন, তো খুবই মিছা মাতি আইছইন আর কি আজকে আমরার লগে আর কি, এইটা আসলে আর এখানো আইছইন না। তো একটা বিচার অইছে শেষ পর্যন্ত। আমরা দুলাভাইরে মিস করছি খুব বেশি, দুলাভাই আসলাম আমরা, দুলাভাই তাহলে হয়তো মজাটা আর একটু ভিন্ন রকম অইতো, হেতু মিস করছি। ইনশাআল্লাহ সামনে কুনু ট্যুরো গেলে আমরা দুলাভাইরে লইয়া যাইমু, দুলাভাই গেলে হয়তো আমরা একটু মজা করতাম পারমু। আর দেখরানি আপনার পানির মাঝে আইয়া বুঝা যায় পড়ছে আইয়া আলোটা কি সুন্দর লাগে, জাস্ট ওয়াও। হালকা ব্যাকগ্রাউন্ড গান থাকতো আর একটা ঘুম দিত নৌকার মাঝে, এত মজা লাগলো অনেক। বলে বুঝানো যাবে না আপনাদের সবাইকে, এত ভালো লাগেছে আমাদের। ও সেই রকম একটা ফিল দেরানি। খালি একবার দেখউক্কা, আপনার মন ভরিয়া যাইব গিয়া আপনার সব। মন আমার দেহ ঘড়ি, মন আমার দেহ গড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে মন আমার দেহ গড়ি। ও একখান চাবি মাইরা, ও একখান চাবি মাইরা, দি চাবি মাইরা। দিছে ছাইরা জনম ভইরা চলতে আছে মন আমার দেহ গড়ি। ঘড়ির hair skin zebra catching, liver হইল কলিজা, সতর বলে আজব কলে, দিবানিশি প্রেম খেলা। দিবানিশি প্রেম খেলা। ছয়তারে তার গরম শালা, বয়লারে মেশিনের কুলা। ছয়তারে তার গরম শালা, বয়লারে মেশিনের কুলা। 206টা স্ক্রু মারা 16 জন। দেহ গড়ি, মোর দেহ গড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে মন আমার দেহ গড়ি।